come and get it. 네, 여러분 안녕하세요. 알키입니다. 오늘은 스토리 점프맵이라는 걸 해볼 건데 스토리는 그냥 무시하고 갈게요. 점프맵을 못하더라도 양해 부탁드립니다. 못하네요. 그리고 저 예전 유튜브 영상을 무시해주세요. 편집을 잘 못했었고 노력을 하지 않아 불편을 준 것 같기도 하고. 나 너무부터 왜 이렇게 못하지 오늘따라? 당연하죠. 왜냐하면 제가 점프맵을 안 한 지 거의 한 달째 돼가니까. 잘 간다. 여기 뭐냐면요, 여기 안에 손잡이가 들어가 있죠. 이거 내려가 보면은 철문이 하나 있거든요. 여기 있잖아요. 이 철문을 이제 이렇게 떨어지면은 거기를 타고 오라는 거예요. 여기 좀 스토리 탈출을 보니까 극한이 좀 많더라고요. 제가 일시를 왜 이렇게 많이 하냐면 언니가 계속 저랑 장난치고 들어와요. 가능하대요. 저 아까 이거 못했는데 되네? 대박. 뭐가 이루어져야 하는 건데 목소리가 별로 그렇게 이것도 똑같은 거? 왜 떨어지냐 알쭈야. 알쭈가 조금 점프를 못하니까 못한더라도 욕은 하지 말아주세요. 이 부분 너무 어려워. 이 부분 진짜 어려웠어요. 편집하면서 보는데 진짜 쉽잖아요. 저한테 저게 어렵더라고요. 저도 지금 편집하면서 마이크 쓰고 있는 거거든요. 뭐야? 지금 대치기 소리 나서 소리를 지르는 여러분들 귀가 소중하니까 죄송합니다. 저 치트를 이거는 왔던 걸로 치죠. 진짜 노란색 구간은 진짜 어려워서 그냥 TP 걸었어요. 초록색 구간이네요. 자, 여러분, 이제 제가 저장 공간이 부족하다는 하나의 이유 때문에 이제는 제가 저장 공간이 부족해서 여기까지 재미있는 그거를 못 보여드렸네요. 죄송합니다. 그럼 여기까지 알겠습니다.